전자레인지 안쪽에 사방으로 튀어 굳어버린 음식물 찌든 때 수세미로 빡빡 문지르면 팔만 아프고 잘 지워지도 않죠? 이럴 땐 버리려고 모아둔 먹다 남은 식빵 하나면 끝입니다. 전자레인지 전용 용기에 남은 식빵을 넣고 물을 살짝 적신 상태로 1분 동안 돌려주세요. 식빵이 뜨겁게 데워지면서 생기는 수증기와 촉촉한 전분 성분이 전자레인지 안쪽에 딱딱한 묵은 때를 아주 부드럽게 불려줍니다. 그대로 불을 끄고 2분 정도 뜸을 들인 뒤 그 따뜻해진 식빵을 꺼내서 찌든 때를 슥 문질러 닦아내면 힘 안 들이고 완벽하게 닦입니다. 심지어 잡냄새까지 싹 흡수돼서 탈취 효과까지 완벽. 꿀팁이 마음에 드셨다면 구독과 좋아요 부탁드려요.